지금 샌드위치 판넬이랑 도어 락이 왔고요. 여기 뒤편에 샌드위치 판넬을 이제 세웠습니다. 그리고 아침 6시 반에 이 비계 기계들이 와서 이제 설치했는데 현재 9시 정도가 됐는데 지금 한 이 정도 지금 설치가 됐죠. 지금 학생들도 학교로 출근 중입니다. 지금은 그 각관이 잘 박히지 않아서 한번 철물점에 한번 가고 있습니다. 과연 철물점에 있을까요? 자, 지금 기계 작업이 좀 잘 하고 있죠? 지금 사방이 완전 공사 중입니다. 여기 옆에 보면은 여기도 공사 중이고 이쪽도 공사 중이고 이 뒤쪽도 공사 중이고 다 공사 중에 있습니다. 자, 지금 베개 작업을 하면서 지금 여기 간판이 다 떼졌습니다. 와, 진짜 오래됐는지 색이 변했네요.